안녕하세요. 그리다 뉴스입니다. 오늘의 IT 소식입니다. 기계식 키보드 아는 키워드로 검색만 해보아도 네이버 쇼핑에서만 약 14만 개의 상품이 조회가 되고 있다. 그만큼 개인의 PC 사용에 어느덧 많은 비중을 차지하기 시작한 기계식 키보드. 오늘 소개할 제품은 5가지의 까다로운 니즈를 충분히 충족해주는, 많은 사람이 후원하고 5달을 기다릴 만큼 충분히 사랑받고 있는 제품이다. 오늘 소개할 제품은 키크론 K2 무선 기계식 키보드다. 키크론 공식 홈페이지의 슬로건은 맥도 윈도우도 문제없다 이다. 그만큼 넓은 호환성을 가진 제품이다. 단순히 다양한 OS에서 호환된다고만 해서 매력적인 제품일까? 자, 이제 키크란 K2의 매력에 빠져보도록 하자. 킥스타터 펀딩을 통해 세상으로 나온 키크란 K2. 이름에서 알 수 있다시피 키크라는 K1 모델 역시 있었다. 해당 모델도 넓은 호환성에 얇은 기계식 키보드를 무기로 키보드 최초로 킥스타터 크라우드 펀딩 100만 불을 달성해 냈던 브랜드이다. 킥스타터는 크라우드 펀딩을 통해 아이디어를 구체화해 실물로 만들어 소비자와 연결시켜주는 역할을 하고 있는 플랫폼이다. 크라우드 펀딩이란 자금이 없는 기업이나 개인의 제품 아이디어나 기술을 공개하여 해당 제품의 계획과 아이디어를 바탕으로 다양한 사람들로부터 후원을 받는 것을 일컫는다. 자금을 쉽게 마련할 수 없는 숨어있는 아이디어들이 세상으로 전개되도록 하는 장점이 있다. 하지만 크라우드 펀딩의 특성상 후원자들의 후원금이 어떠한 경로로 어떻게 쓰이는지 알 수 없다는 문제점이 있었지만, 최근 킥스타터는 펀딩 계산기 서비스를 제공하여 프로젝트 제작자가 비용과 세금 등의 예산을 기재하면 자동으로 차트가 후원자들에게 보이게 하는 서비스를 제공하기 시작했다. 이는 후원을 하는 입장에서도 투명한 자금 예산을 볼 수 있을 뿐더러 사업을 실행하는 스타트업 역시 사업 계획을 더욱 체계적으로 준비할 수 있게 되었다. 자, 아직 세상에 정식 출시되지 않았던 키크란 K2 모델은 어떤 매력으로 성공적인 펀딩을 이끌어낼 수 있었을까? 첫인상부터 먹고 들어간 예쁜 디자인. 보기 좋은 떡이 먹기도 좋다는 말이 있다. 기능만 제대로 한다면 생긴 게 무슨 상관이랴 하는 시대는 이미 지났다. IT 장비도 이제는 디자인부터 먹어줘야 하는 건 어쩌면 아주 오래된 공식이다. 애플의 독자적인 디자인과 감성을 소비자들이 불편을 감수하면서 나도 선택하는 걸 보아도 알 수 있다. 군더더기 없는 디자인과 알루미늄 프레임이 전해주는 컴팩트한 이미지는 소비자들의 마음을 훔치기에 충분했다. 또한 군더더기 없는 10키리스, 특히 84kg, 104키 대비 약 30%의 공간 절약을 할 수 있다. 하루 종일 넉넉한 배터리 4000mAh와 약 875g의 무게로 휴대성 또한 가지고 있다. 화이트 단일 LED는 물론 RGB 라이트까지 선택할 수 있어 더욱 선택의 폭을 넓혔다. 벌써부터 휴대하고 싶은 이 매력적인 제품이지 않은가? 이렇게 컴팩트하고 예쁜 키보드는 시중에도 많을 텐데 왜 유독 키크란 K2는 더 사랑받았을까? 기계식이지만 무선 연결의 몇 가지 호환. 그야말로 키크란 K2를 선택한 소비자들에게 치명타를 날린 대목이 분명하다. 애플 유저에게는 애플 제품 자체의 매력 때문에 포기해야 하는 많은 제약 사항들이 있다. 정품 스마트 폴리오와 심심한 맥 키보드. 조금 시야를 넓혀 해외 제품을 구매한다고 해도 불안정한 중국 제품들이 주를 이루는 현재. 말 그대로 애플 유저에게 기계식 키보드란 말 그대로 황무지와 같았다. 하지만 키크란 K2는 맥은 물론 윈도우, 안드로이드 그리고 PC는 물론 모바일까지 완벽한 호환성을 제공하고 있다. 말 그대로 키크란 K2 하나로 모든 환경에서 기계식 키보드의 타격감을 즐기게 되었다. 특히 맥 유저의 편의성을 극대화해서인지 애플 프리스비에 공식 입점하는 등 행보가 심상치 않다. 지난 11월 예약 구매 구간을 거쳐 공식 출시된 키크란 K2는 네이버 스마트 스토어는 물론 애플 프리스비, GT기어 등 다양한 공식 판매처에서 구매가 가능하다.